ఉగ్ర రూపం దాల్చింది. వరుసగా కురిసిన వర్షాలు తగ్గుముఖం పట్టి వ్యవసాయ పనులకు సిద్ధమవుతున్న తరుణంలో అన్నదాతపై ప్రాణహిత కన్నెర్ర చేసింది. ప్రాణహిత నది ఉధృతంగా ప్రవహిస్తుండటంతో వందలాది ఎకరాలు పంట జలమయమైంది. ఇక మంచిర్యాల జిల్లా వేమరపల్లి, కోటపల్లి మండలంలోని ప్రాణహిత నదీ తీర గ్రామాలలో ప్రజలు ఆందోళన చెందుతున్నారు. జల దిగ్బంధంలో వేమరపల్లి, కోటపల్లి మండలాల్లోని ప్రాణహిత నదీ తీర గ్రామాలు ఉండడం, మేడిగడ్డ బ్యారేజ్ వద్ద గేట్లు మూసివేయడంతో బ్యాక్ వాటర్ పెరగడంతో నాటు పడవలలో ప్రజలు గ్రామాలకు రాకపోకలు సాగిస్తున్నారు. ఏ క్షణంలో ఏం జరుగుతుందో అని ప్రజలు ఆందోళన చెందుతున్నారు. ఇదే విషయానికి సంబంధించి మరింత సమాచారం మా కరెస్పాండెంట్ శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, ఒక్కసారిగా ప్రాణహిత నది ఉధృతి పెరిగిన నేపథ్యంలో పలు ప్రాంతాల జల దిగ్బంధంలో ఉన్నట్టు తెలుస్తుంది. వివరాలేంటి? శివ, గత 2 రోజుల నుంచి మాత్రం ప్రాణహిత నది ఉగ్రరూపం దాల్చిందని చెప్పుకోవచ్చు. ముఖ్యంగా ఎగువన కురుస్తున్నటువంటి వర్షాలు, అంతేకాకుండా ప్రాణహిత నది పైన మహారాష్ట్రలో ఉన్నటువంటి డ్యాంల పైన గేట్లు ఎత్తివేయడంతో కూడా ప్రాణహిత నది అయితే ఉధృతంగా ప్రవహిస్తుంది. ప్రాణహిత ఇటు తెలంగాణ, మహారాష్ట్ర సరిహద్దు గుండా ప్రవహిస్తూ ఉంటుంది. వచ్చి కూడా మేడిగడ్డ వద్ద కూడా, కాళేశ్వరం వద్ద కూడా ఇది గోదావరి నదిలో కలుస్తూ ఉంటుంది. అయితే ఈ నేపథ్యంలో పైన ఎగువ ప్రాంతంలో విస్తారంగా వర్షాలు కురవడం, అంతేకాకుండా ప్రాణహిత నది పైనటువంటి డ్యామ్ పైన గేట్లు ఎత్తివేయడం, మరోపక్క ఇటు కాళేశ్వరం మేడిగడ్డ వద్ద కూడా గేట్లు దించడంతో కూడా ఒకటేసారిగా వాటర్ అంతా కూడా వెనుక ప్రాంతానికి రావడం జరుగుతుంది. దీంతో కూడా ప్రాణహిత పరిసర ప్రాంతాలన్నిటి కూడా నీటముగడం జరిగింది. ఇప్పటివరకు అయితే అధికారులతో అంచనాకు వేయడం జరిగింది. సుమారుగా 2000 ఎకరాల వరకు నీట మునిగినట్టుగా అధికారులు అయితే, పంట నష్టం జరిగినట్టుగా అయితే అధికారులు అంచనా వేస్తా ఉన్నారు. ముఖ్యంగా సిరిపూర్ నుంచి ఇటు ఈ చెన్నూరు పరిసర ప్రాంతాల, కోటపల్లి పరిసర ప్రాంతాల వరకు కూడా పూర్తిగా పంట నష్టం జరిగిందని చెప్పేసి అధికారులకు అయితే ప్రాథమికంగా అంచనా వేస్తున్నట్టుగా తెలుస్తుంది. ముఖ్యంగా వేలాది ఎకరాలైతే పంట నీట మునిగడం జరిగింది. అంతేకాకుండా కొన్ని గ్రామాలకైతే పూర్తిగా రాకపోకలు అయితే నిలిచిపోయిన పరిస్థితి కనిపిస్తుంది. ముఖ్యంగా తిరుపూర్ కాగంగారు నియోజకవర్గంలోని సుమారుగా 30 నుంచి 40 గ్రామాలు, అదేవిధంగా చెన్నూరు నియోజకవర్గంలోని సుమారుగా 30 నుంచి 40 గ్రామాలు అయితే పూర్తిగా జల దిగ్బంధంలో ఉన్నాయని చెప్పుకోవచ్చు. ప్రాణహిత ఉధృతి రోజు రోజుకి పెరుగుతుండటంతో కూడా లోతట్టు ప్రాంతాలన్నీ కూడా జలమయడం కావడం జరిగింది. అంతేకాకుండా ఓ గ్రామం నుంచి ఓ గ్రామానికి వెళ్లాలన్నా, పంట పొలాలకు వెళ్లాలన్నా కానీ రైతులు నాటు పడవలను అయితే ఆశ్రయించినట్టు పరిస్థితి కనిపిస్తుంది. అంతేకాకుండా గత కొద్ది రోజులుగా ఈ ప్రాణహిత నది ఉధృత ప్రవహించే అవకాశం ఉందని చెప్పేసి కూడా లోతట్టు ప్రాంతాలకు ప్రజలైతే అధికారులు అప్రమత్తం చేయడం జరిగింది. అంతేకాకుండా ఇప్పటికీ దాంట్లో కూడా మెడిగట్ట వద్ద కూడా ఉధృతి ఎక్కువగా ఉండడంతో కూడా కొన్ని గేట్లను ఎత్తి దిగువకు వాటర్ వదులుతున్నట్టుగా మనకు సమాచారం అందుతుంది. అంతేకాకుండా ముఖ్యంగా మహారాష్ట్రలోని ఎగువ ప్రాంతం నుంచి కూడా ఈ ప్రాణహిత ఉధృతి కొనసాగుతుంది. ముఖ్యంగా పెనగంగ ప్రాణహితలు కలవడం, పెనగంగ ప్రాణహిత కలిసి కాళేశ్వరం వద్ద గోదావరి నదులు కలవడంతో కూడా గోదావరి ముఖ్యంగా అక్కడ ఆ పరిసర ప్రాంతాలు అయితే పూర్తిగా జలదృశ్యం అయితే కనిపిస్తుందని చెప్పుకోవచ్చు. శివ. రైట్ శ్రీనివాస్, థ్యాంక్ యూ.